हाई फ्रेंड्स, वेलकम टू माय चैनल प्रशांति पेरमल्ला। वीडियो लो पनीर टिक्का पिज्जा प्रिपेर चेसानंडी अवेन लेकुंडा अलागे गोधुम पिंड तो प्रिपेर चेसान मैदा तो कादु एंड ईस्ट कूडा लेकुंडा प्रिपेर चेसानंडी इंस्टेंट फर्मेंटेशन चेसुकोकुंडा ईजीगा प्रिपेर चेसुकोवच्चु। होम मेड पनीर टिक्का पिज्जा ट्राई चेयंडी एंड ना चैनल फर्स्ट टाइम चूसिनट्लयिते सब्सक्राइब चेसुकोनी पक्कने उन्न बेल सिंबल नी एक्टिवेट चेसुकोंडी। मुंदुगा ओक जल्लेड तीसुकोनी ओक कप्पु वरकू गोधुम पिंडिनी याड चेसुकोंडी। इला याड चेसुकोनी इंदुलोने हाफ टेबल स्पून वरकू बेकिंग पौडर नी याड चेसुकोंडी। अलागे बेकिंग सोडा नी ओक पाव चमचा वरकू याड चेसुकोंडी। इप्पुडु बागा जल्लिंचुकोंडी, एवैना लंप्स उंटे गनुक वच्चेस्तुंदी। अंड इप्पुडु बागा मिक्स चेसुकोंडी अंड इंदुलोने टेस्ट तक साल्ट याड चेसुकोंडी हाफ टेबल स्पून साल्ट अलागे वन अंड हाफ टेबल स्पून वरकू पंचदार याड चेसुकोंडी। इप्पुडु अन्नितिनी बागा मिक्स चेसुकोंडी। ओकसारी इला मिक्स चेसुकुन्नाक अर कप्पु वरकू पेरुगुनि याड चेसुकोंडी। पेरुगु बदुलु बटर मिल्क नि कूडा याड चेसुकोवच्चु। इप्पुडु बागा कलिपेसि साफ्ट गा कलुपुकोवालि। कावाल्सिते कोद्दिगा वाटर नि याड चेसुकोंडी, सरिपोतुंदि। अंड इंदुलोने लास्ट लोनी 1 टेबल स्पून ऑयल याड चेसुकोनी बागा ओकसारी कलुपुकोनी ओक 10 निमिषाल पाटु मूत पेट्टेसि अलागे वदिलेयंडि। अप्पुडु इंकोद्दिगा साफ्ट गा अयिपोतुंदि। इप्पुडु पनीर तीसुकुन्नानंडि नेनु 150 ग्राम्स वरकु पनीर नि तीसुकुन्नानु, क्यूब्स ला कट चेसुकुन्नानु। इंदुलोने टेस्ट कि तक साल्ट नि याड चेसुकोंडि, हाफ टेबल स्पून वरकु वेसुकुंटुन्नानु। अंड अलागे 1 स्पून चिल्ली पौडर ने याड चेसुकुंटुन्नानु कारान्नि। अलागे पसुपुनि अर चमचा वरकु वेसुकोंडि कलर कोसम। अंड हाफ टेबल स्पून धनियाल पोडिनि याड चेसुकोंडि। अलागे हाफ टेबल स्पून जीलकर्र पोडिनि याड चेसुकोंडि। अंड गरम मसालानि हाफ टेबल स्पून वरकु वेसुकोंडि। इदि होम मेड अंडि। इंदुलोने ఒక పావు చెంచా అల్లం వెల్లుల్లి పేస్ట్ ని యాడ్ చేసుకోండి। ఇప్పుడు అన్నిటిని ముక్కలకి బాగా పట్టేలా బాగా మిక్స్ చేసుకోండి। ఇలా మిక్స్ చేసుకున్నాక అర కప్పు వరకు పెరుగుని యాడ్ చేయండి। ఇలా యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి। మొత్తాన్ని కూడా ఇలా బాగా మిక్స్ చేసుకున్నాక ఒక పాన్ తీసుకొని ఇందులోనే ఒక 2 టేబుల్ స్పూన్ వరకు ఆయిల్ ని వేయండి। ఇలా ఆయిల్ ని స్ప్రెడ్ చేస్తూ వేసుకోండి। इंदुलोने ई पनीर नी याड चेसुकोंडी। इला मोत्तानि याड चेसुकोनि लाइट गा शालो फ्राई चेसुकोवाली। ओक 5 मिनट्स रेंडु वैपुला तिप्पुकुंटू लाइट गा फ्राई चेसुकोंडी। ओक 5 टू 10 मिनट्स टाइम अनेदी पडुतुंदंडी। इगो चूडंडी आयिल अनेदी सेपरेट अयिपोतुंदी। इलागा हाफ कुक अय्याक स्टव आफ चेसुकोनि चल्लनिव्वंडि। ఇప్పుడు ఈ పిండి ముద్దని తీసుకొని బాగా ఇంకొకసారి గ్రేట్ చేసుకోండి। ఇలా బాగా కలుపుకున్నాక రెండు భాగాలుగా చేసుకోండి। నేను ఇక్కడ పిండి వేసుకొని కలుపుకుంటున్నాను, రెండు ముద్దలుగా చేసుకున్నాను। సో చూడండి ఇంత ముద్దగా అయితే గనుక సరిపోతుంది। सो अवन लेकुंडा चेसुकुंटुन्नानु नेनु इक्कड पैन लो चेसुकुंटुन्नानु। ई पैन लोनी बटर नी कोद्दिगा करगबेट्टेसि एक्कुवगा बटर नी वेसुकोनि अप्लाई चेसुकोंडि ब्रश तोनि। इला मोत्तान्नि बागा अप्लाई चेसुकुन्नाक नेय्यिनि कूडानु मीरु अप्लाई चेसुकोवच्चु। इप्पुडु पिंडि मिद्दनि तीसुकोनि पैन की सरिपडिनंत रोटीला प्रिपेर चेसुकोवालि। మరీ సన్నగా కాకుండాను లావుగా కాకుండా ఉండాలి। ఇలా పిజ్జా బేస్ ని తయారు చేసుకున్నాక ఇలా సైడ్స్ ని ఒత్తేసుకోండి ఇలా చేత్తోనే। ఇలా సైడ్స్ ని ఒత్తుకున్నాక ఒక ఫోర్క్ స్పూన్ ఉంటుంది కదా, ఆ ఫోర్క్ స్పూన్ తో గాటిల్ పెట్టుకోండి। మొత్తం అన్నిటికి కూడాను గాటిల్ పెట్టుకోవాలి। సిల గాటిల్ పెట్టుకున్నాక పెనంలో తీసేసుకోండి। చూడండి ఇంత మందంగా ఉంటే గనుక సరిపోతుంది। సో మీరు ఓవెన్ లో ప్రిపేర్ చేసుకుంటే గనుక ఇంకా కాస్త థిక్ గా ఉన్నా పర్లేదు, పాన్ లో కాబట్టి కాస్త
పత్తిలాగా ఉంటే కనుక సరిపోతుంది పల్చగాను. అండ్ ఇది స్క్వీజన్ సాస్ అండి, పిజ్జా సాసు. నేను ఆల్రెడీ వీడియో చేశాను, ఒకసారి డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. నేను ఎక్కువగా వేసుకోవట్లేదు, మా పిల్లల కోసం చేస్తున్నాను కాబట్టి ఒక 1.5 టేబుల్ స్పూన్ వరకు వేసుకుంటున్నాను. మీరు కారం ఎక్కువగా ఇష్టపడితే కనుక ఇంకాస్త వేసుకోవచ్చు. ఒకసారి బాగా స్ప్రెడ్ చేసుకొని ఇందులోనే చీజ్ పిజ్జాని యాడ్ చేసుకుంటున్నాను. మీరు మొజరిల్లా చీజ్ని కూడా యాడ్ చేసుకోవచ్చు, మార్కెట్లో దొరుకుతుందండి. నేను తురుముకోకుండా ఇలా చిన్నగా కట్ చేసుకొని వేసుకుంటున్నాను. మొత్తంగా చీజ్ ఎంత ఎక్కువ ఉంటే కనుక అంత బాగుంటుంది పిజ్జా అనేది. మొత్తంగా ఇలాగ స్ప్రెడ్ చేసేసుకొని వీటి మీద ఈ పన్నీర్ని యాడ్ చేసుకోండి. అక్కడక్కడ పన్నీర్ని యాడ్ చేసుకోండి. ఇలాగ మొత్తాన్ని పన్నీర్ని యాడ్ చేసుకున్నాక ఇందులో ఉల్లిపాయ ముక్కల్ని యాడ్ చేసుకుంటున్నాను. కావాలంటే సిమ్లా మిర్చిలో ఇంకా చాలా రకాలు ఉంటాయి, అవి కూడా మీరు యాడ్ చేసుకోవచ్చు. సిమ్లా మిర్చి కూడా యాడ్ చేసుకోవచ్చు. సో ఇందులోనే ఆర్గానో వేసుకుంటున్నాను, ఇలా స్ప్రెడ్ చేసుకొని వేసుకుంటున్నాను. ఇంకా పిజ్జా సీజనింగ్ అనేది ఉంటుంది, చాలా రకాలుగాను మిక్స్డ్ హెర్బ్స్ అనేవి ఉంటాయి. ఇందులోని జెల్ ప్యానో ఆర్గానో ఇంకా చాలా ఉంటాయండి, అవన్నీ మీరు యాడ్ చేసుకోవచ్చు. నేను ఒక ఆర్గానో వేసుకుంటున్నాను, అలాగే చిల్లీ ఫ్లేక్స్ని కూడా వేసుకుంటున్నాను. ఈ చిల్లీ ఫ్లేక్స్ నేను ఇంట్లోనే ప్రిపేర్ చేసుకున్నాను. ఇందులో ఎండుమిర్చి ఉంటుంది కదా, ఈ ఎండుమిర్చిని ఇలా మిక్సీ చేసుకొని ఈ చిల్లీ ఫ్లేక్స్ని యాడ్ చేసుకుంటున్నాను. ఇప్పుడు ఈ పిజ్జాని కుక్ చేసుకోవడానికి ఐరన్ తాపం మీద పెట్టుకొని మూత పెట్టుకొని కుక్ చేసుకుంటున్నానండి. ఒక 15 మినిట్స్లో మీకు ఈ పిజ్జా అనేది ప్రిపేర్ అయిపోతుంది. పిజ్జా ఎలా ఉందో మీరు ప్రిపేర్ చేసి చెక్ చేసుకోవడానికి అడుగు మీరు ఇలాగ అట్ల పుల్లతో కానీ చెక్ చేసుకుంటే కనుక సరిపోతుంది. సో పిజ్జా పైన చీజ్ కూడా కరిగిపోతుందండి. సో పిజ్జా అనేది రెడీ అయిపోయిందండి, మరి ఇప్పుడు కట్ చేసి చూపిస్తాను. మరి ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే తప్పకుండాను లైక్ చేయండి, షేర్ చేయండి, అలాగే అండ్ ప్రశాంతి పెరమల కిషన్ని సబ్స్క్రైబ్ చేసుకోండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్.